여보세요? 오빠! 여보세요? 오빠! 아, 너 또 전화 왔네, 얘. 아, 미치겠네. 아, 진짜. 오빠! 아, 오빠, 나 또 왔어, 오빠! 솔직히 오늘 레전드는 빠른 28살 수리녀였다. 오빠, 나 스페인어 잘해! 올라, 많아! 아, 한 번 전화했으면 됐지. 너 이미 한 번 썼잖아, 내가. 소스로. 아, 오빠, 나 연예인이야, 이제? 그럴 순 없고. 아, 오빠! 오빠! 나 오빠랑 운동하고 싶어, 그래도 돼? 오늘 그거! 아니, 오빠, 나 벤치 프레스 잘해. 벤치 몇 치는데요? 나 며칠 것 같아. 오빠 맞춰봐. 내가 dim상 줄게. 한 80 쳐요? 아니야. 그거보다 더 칠 수 있다. 아, 몇 쳐요? 얘기해봐요. 아, 맞춰봐. 개수. 내가 맞추는 건 네 면상밖에 없어, 임마! 아, 맞춰봐. 내가 맞추면 제압 불법 뽀뽀해줄게. 치료자로 신고한다. 120 치냐? 아니, 그거보다 조금 더 할 수 있다. 그럼 자기가 만들어요? 120 이상 치는데? 아, 오빠 왜 화내? 맨날. 나 오빠 만나면 기분 좋은데, 기분이가 너무 좋은데. 140. 아니, 그거보다 조금 어때? 아니, 왔다 갔다 하네. 130. 아, 오빠 좀 착하게 좀 해. 왜 이렇게 말이 왜 이렇게 끊겨? 죄송한데, 레이지 오셨어요? 엄마. 자, 일단은 알겠습니다. 130이면은 준수하네요. 다시 만나지야 많기를.